이게 응급 상황으로 오면은 스트라이더라 그래갖고 아이가 이런 식으로 호흡이 넘어가게 되는데, 그러면 그건 응급이에요. 음식 먹다가 음식물 목에 걸려가지고 기도 막혀갖고 사망하는 경우 보시죠? 똑같은 거예요. 갑자기 기도가 그런 식으로 막혀버리면 건강하던 아이가 내 곁을 떠날 수도 있다. 그만큼 위험한 것이기 때문에 오늘 영상 잘 기억하시고, 아이들 다이어트 하시고 우리 아이가 코를 곤다라고 하면은 우리 아이한테 합병증이 왔는지 안 왔는지 꼭 검진 받으시기를 추천드립니다.